듣기만 해도 가슴을 울리는 부처님 이야기. 제3편 관세음보살 바다의 노래. 제1막 고통의 파도. 제1장 세상의 울음이 바다로 흘러들다. 세상은 고요하지 않았다. 보이지 않는 울음이 공기 속을 떠돌았고 하루의 끝마다 그 울음은 바다로 향했다. 아이의 울음, 어머니의 한숨, 노인의 기도, 병든 자의 신음. 그 소리들은 서로 닿지도 못한 채 끝없는 파도로 밀려들었다. 바다는 모든 소리를 받아들였다. 분노의 불길도 절망의 메아리도 그 어떤 것도 거부하지 않았다. 바다는 세상의 눈물이었다. 그 속에는 기쁨보다 고통이 더 많았다. 밤이면 바람이 그 소리들을 실어 나르고 달빛 아래서 물결은 천천히 숨을 쉬었다. 아무도 모르는 사이 그 숨결 안에 누군가의 귀가 깨어났다. 그녀는 세상의 모든 소리를 들었다. 들리지 않는 목소리마저, 사라진 이름들의 속삭임마저. 그녀는 그 소리의 무게에 숨이 막혔다. 하지만 등을 돌리지 않았다. 누군가는 들어야 한다. 그녀의 마음속에서 바다가 울렸다. 그 순간 바다의 표면이 미세하게 떨리더니 물결 하나가 태어났다. 그 물결은 인간의 울음이었고 그 울음은 깨달음의 첫 울림이었다. 바다는 이제 단순한 물이 아니었다. 그 안엔 수천 개의 이야기, 수만 개의 인연이 겹쳐 있었다. 그녀는 물결 사이로 손을 뻗었다. 그러자 바다 속에서 작은 빛이 일렁였다. 그건 누군가의 기도였다. 아주 오래전 고통 속에서조차 희망을 잃지 않은 한 사람의 마음. 그 빛을 본 그녀는 조용히 눈을 감았다. 세상의 모든 울음은 결국 자비로 돌아오리. 그녀의 한마디가 바다에 닿자 물결은 잠시 멎었다. 그리고 그 고요 속에서 새로운 노래가 태어났다. 아직은 아주 미약한 속삭임. 하지만 그건 확실히 들렸다. 세상의 고통이 이제 듣는 존재를 만났다는 신호였다. 그날 밤 이후 바다는 더 깊어졌다. 고통의 소리가 들어올수록 그녀의 마음도 그만큼 넓어졌다. 누군가는 그것을 자비의 바다라 불렀다. 하지만 그녀는 그렇게 생각하지 않았다. 나는 단지 듣는 자일 뿐이다. 그녀는 바다를 바라보며 조용히 미소 지었다. 바람이 지나가며 파도를 흔들었다. 그 흔들림 속에서 세상의 울음이 노래로 변하기 시작했다. 이것이 관세음보살의 시작, 세상의 소리를 듣는 첫 번째 파도였다. 제2장 파도 속의 목소리를 듣는 자. 그녀는 바다 위에 서 있었다. 끝없는 물결이 밀려오고 그 안에는 수많은 목소리가 섞여 있었다. 울부짖음과 한숨, 기도와 저주, 애원과 침묵이 한데 엉켜 거대한 소리의 바다를 이루고 있었다. 그녀는 귀를 막지 않았다. 그 대신 파도 속으로 몸을 낮췄다. 차가운 물결이 발끝을 스치자 그 속에서 한 목소리가 들렸다. 부디 나를 잊지 말아주세요. 그녀는 파도를 가르며 그 소리를 따라갔다. 그곳엔 한 여인이 있었다. 그녀는 깊은 절망 속에서 스스로의 이름조차 잊고 있었다. 나는 아무도 아니에요. 그녀는 여인의 곁에 무릎을 꿇었다. 손끝으로 그 이마를 쓰다듬으며 말했다. 그대의 이름은 사라지지 않았다. 내가 듣는 한
그대는 여전히 세상에 있다. 그 순간 여인의 입가에 미세한 빛이 스쳤다. 그건 희망이라 부를 수도 없는 아주 작은 숨결 같은 미소였다. 바다가 그 미소를 품었다. 그리고 그 순간 멀리서 또 다른 목소리가 들려왔다. 나는 용서받을 수 없는 자요. 그녀는 고개를 들었다. 바다 위에 검은 그림자가 떠 있었다. 그건 오래전 죄를 짊어진 한 영혼의 형체였다. 그녀는 다가가 그의 가슴에 손을 얹었다. 그대의 죄는 이미 세상 속에 녹아들었다. 고통을 알고 있는 자는 이미 자비의 문 앞에 서 있는 것이다. 그 말이 끝나자 그의 몸에서 검은 안개가 천천히 흩어졌다. 그 자리에 투명한 빛이 남았다. 그녀는 그 빛을 바라보며 말했다. 나는 구하지 않는다. 나는 그저 듣는다. 듣는다는 것은 이미 구제하는 것이다. 바다가 잔잔해졌다. 그리고 그녀의 발 아래 하얀 연꽃 한 송이가 피어났다. 그 꽃잎은 파도에 젖어 있었지만 결코 꺾이지 않았다. 그녀는 그 연꽃을 바라보며 중얼거렸다. 들음은 곧 자비의 시작이구나. 그녀의 눈동자에 바다의 빛이 반사되었다. 그 빛은 이제 더 이상 외로움이 아니었다. 세상의 모든 고통이 그 안에서 하나로 녹고 있었다. 바람이 지나갔다. 그 바람은 울음의 냄새가 아니라 희미한 평화의 향기를 품고 있었다. 그녀는 천천히 눈을 감았다. 바다의 소리가 이제는 고통이 아니라 기도처럼 들려왔다. 그녀는 속삭였다. 이 세상의 모든 소리는 언젠가 부처의 마음으로 돌아오리. 그리고 그날 밤 바다는 처음으로 조용했다. 모든 울음이 멎은 것이 아니라 모든 고통이 들려졌기 때문이었다. 제 3장 바람이 전하는 중생의 소리. 새벽 바람이 바다 위를 스쳤다. 물결 위의 고요는 깨지지 않았지만 그 속에서 수많은 소리들이 움직이고 있었다. 한 여인의 기도, 한 아이의 울음, 한 노인의 마지막 숨. 그 모든 소리가 바람을 타고 흘러왔다. 그리고 그 바람은 그녀의 귀에 닿았다. 그녀는 눈을 감았다. 소리들은 단순한 음이 아니었다. 그건 마음이었다. 바람은 말하지 않았다. 하지만 그 침묵 속에서 그녀는 세상의 진실을 들었다. 나를 도와주세요. 나를 잊지 말아요. 나는 사랑받을 자격이 있나요? 그녀는 한동안 아무 말도 하지 않았다. 그저 들었다. 그 소리들이 그녀의 심장에 스며드는 것을 느끼며 이 바람은 나의 귀이자 세상의 입이구나. 그녀는 바다의 수면을 바라보았다. 달빛이 물결 위를 흘러가며 그 빛이 마치 수많은 손처럼 흔들리고 있었다. 그녀는 그 손을 향해 손을 내밀었다. 그리고 속삭였다. 나는 이 바람을 따라가리라. 고통의 소리가 닿는 곳마다 내 마음도 함께 머물리라. 그녀가 바람에 몸을 맡기자 빛이 따라 흘렀다. 그녀의 가사가 물결처럼 휘날리며 바람 속으로 녹아들었다. 그때 세상의 가장 깊은 곳에서 낮은 소리가 들려왔다. 나는 너무 오래 울었어요. 그녀의 눈에서 눈물이 흘렀다. 그 눈물은 바람을 타고 멀리 날아가 한 산속의 나무 잎에 닿았다. 그 잎이 떨렸다. 그리고 그 순간 산의 꼭대기에서 기도하던 한 스님이 고개를 들었다.
누구인가? 지금 나의 마음을 울리는 이는 그는 자신도 모르게 합장했다. 눈앞의 공기가 미세하게 떨리고 있었다. 그 떨림 속에서 들려오는 한 줄기 속삭임. 그대의 고통을 들었다. 스님은 눈을 감았다. 그 순간 그의 마음속에 오랫동안 맺혀있던 어둠이 부드럽게 녹아내렸다. 그는 알았다. 누군가 보이지 않는 어딘가에서 세상의 소리를 듣고 있음을. 그날 이후 세상의 바람은 조금 달라졌다. 사람들은 이유 없이 마음이 편안해졌다. 울음이 줄어든 건 아니었다. 하지만 울음 뒤의 침묵이 이상하게도 따뜻해졌다. 그녀의 이름은 여전히 불리지 않았지만 그녀의 자비는 이미 세상을 돌아다니고 있었다. 바다에서 들은 고통이 이제는 바람의 언어가 되어 모든 생명에게 닿고 있었다. 밤이 다시 찾아왔다. 그녀는 바다의 한가운데 서 있었다. 바람은 계속 불고 있었고 그녀의 머리카락이 천천히 흔들렸다. 그녀는 속삭였다. 자비란 머무름이 아니라 흘러가는 것이다. 그 말이 끝나자 바람이 잠시 멎었다. 그리고 세상의 모든 소리가 그녀의 가슴으로 스며들었다. 그녀는 미소 지었다. 이제 나는 바람 속에 머무르리. 이날 이후 사람들은 말했다. 어느 날부터인가 고통의 바람이 부드러워졌다. 그 바람의 이름이 바로 관세음이었다. 제4장 파도 아래의 고통. 바다 위의 침묵. 밤이 깊었다. 바다는 움직이지 않았다. 하지만 그 고요 아래엔 헤아릴 수 없는 고통의 물결이 들끓고 있었다. 관세음은 눈을 감았다. 그녀의 발 아래로 느껴지는 미세한 진동. 그건 고요가 아니었다. 억눌린 울음이었다. 그녀는 속삭였다. 이 바다의 아래에는 아직 들리지 않은 소리들이 있구나. 그녀는 천천히 몸을 굽혀 깊은 바다 아래로 내려가기 시작했다. 물결은 점점 차가워졌고 빛은 사라졌다. 달빛조차 닿지 않는 그 심연에서 그녀는 세상의 가장 깊은 어둠을 마주했다. 그곳엔 말하지 못한 자들의 소리가 있었다. 태어나지도 못한 생명, 잊혀진 이름들, 누구에게도 들려지지 못한 마지막 외침들. 그녀는 그 모든 소리를 들었다. 그러나 이번에는 그 소리가 너무 많아서 들을 수가 없었다. 모든 음이 뒤섞여 하나의 거대한 웅성거림이 되어 있었다. 고통의 바다였다. 그녀의 마음이 흔들렸다. 들으면 들을수록 그녀의 가슴 속 고요가 무너져 내렸다. 그녀는 손으로 귀를 막았다. 그러나 소리는 멈추지 않았다. 귀가 아닌 마음으로 들리고 있었기 때문이다. 그녀는 그 순간 깨달았다. 자비는 소리를 듣는 것이 아니라 소리와 함께 머무는 것이다. 그녀는 손을 내렸다. 그리고 파도 아래에서 천천히 숨을 내쉬었다. 그 숨이 물결 속으로 번졌다. 그 물결이 고통의 소리들을 부드럽게 감쌌다. 그녀는 다시 속삭였다. 괜찮다. 나는 너희의 소리를 두려워하지 않는다. 그 말이 닿자 소리의 파도 속에서 잠시 틈이 생겼다. 그 틈 사이로 희미한 빛이 스며들었다. 그건 바다 위에서 내려온 달빛이었다. 달빛이 물결을 따라 내려오며 그녀의 손끝을 비췄다. 그녀는 고개를 들었다. 어둠 속에서도 여전히 빛은 있었다. 그녀의 입가에 미소가 스쳤다.
고통의 아래에도 빛은 있다. 빛은 위에서 오는 것이 아니라 듣는 마음에서 피어나는 것이구나. 그녀가 그렇게 말하자 고통의 물결이 천천히 잦아들었다. 소리들이 하나씩 사라지고 남은 건 깊고 맑은 침묵뿐이었다. 그녀는 그 침묵 속에서 가장 아름다운 소리를 들었다. 그건 세상의 울음이 아니었다. 세상이 잠시 쉰 숨소리였다. 이제 잠시 쉬어라. 나는 여기 있으니. 그녀의 손끝에서 한 송이 연꽃이 피어났다. 그 꽃은 빛을 내지 않았다. 그저 어둠 속에서 부드럽게 숨을 쉬었다. 그녀는 그 연꽃을 품에 안았다. 그 순간 바다는 다시 조용해졌다. 하지만 이번의 침묵은 달랐다. 두려움이 아니라 평화의 침묵이었다. 그녀는 다시 바다 위로 떠올랐다. 달빛이 그녀의 머리 위에 내리고 파도는 그녀의 발끝에 부서졌다. 세상은 여전히 고통으로 가득했지만 그녀의 마음은 더 이상 흔들리지 않았다. 자비는 고요 속에서 피어난다. 듣는다는 것은 어둠과 함께 머무는 일이다. 그녀는 바다를 향해 합장했다. 그리고 파도는 답하듯 조용히 물결쳤다. 그날 밤 세상의 모든 고통이 잠시 멈췄다. 울음이 멈춘 것이 아니라 누군가가 끝까지 들어주고 있었기 때문이었다. 제 5장 분노의 소리를 품다. 바다는 다시 요동쳤다. 이번엔 바람 때문이 아니었다. 그 심연 아래 누군가의 분노가 불길처럼 솟아오르고 있었다. 그녀는 그 불길의 중심으로 향했다. 물결이 붉게 타올랐다. 고통이 아니라 증오였다. 억울함, 배신, 두려움, 그 모든 감정이 얽혀 거대한 불의 심장처럼 고동치고 있었다. 그녀가 가까이 다가가자 그 불길 속에서 울부짖음이 터져 나왔다. 왜 나를 버렸느냐? 왜 나만 이런 고통을 견뎌야 하느냐? 그 소리는 바다를 찢었다. 파도가 산처럼 솟구쳤다. 모든 소리가 그녀를 향해 칼날처럼 날아들었다. 그녀의 피부가 타들어갔다. 하지만 그녀는 피하지 않았다. 그녀는 그 불길 속으로 한 걸음 더 들어갔다. 그대의 분노를 안다. 나는 그 불을 피하지 않으리. 그녀가 그렇게 말하자 불길은 잠시 흔들렸다. 그러나 곧 더 거세게 타올랐다. 안다고! 그대는 결코 모를 것이다. 내 삶이 무너진 그날 하늘은 침묵했고 땅은 나를 삼켰다. 그녀는 눈을 감았다. 그리고 조용히 속삭였다. 그래. 나는 모른다. 하지만 나는 들을 수 있다. 그대의 불길이 나를 태워도 좋다. 내가 다 타버릴 때까지 그대의 분노를 품겠다. 그 순간 불길이 흔들렸다. 그녀의 손끝이 천천히 붉은 화염을 감쌌다. 그 불길이 그녀의 팔을 따라 오르더니 결국 그녀의 심장까지 닿았다. 불이 그녀를 삼켰다. 그녀의 몸이 타들어갔다. 그녀의 옷자락이 재처럼 흩어졌다. 그러나 그녀는 여전히 서 있었다. 그녀의 가슴에서 빛이 피어올랐다. 그건 불이 아니라 자비의 빛이었다. 그 빛은 뜨겁지 않았다. 그저 따뜻했다. 그녀가 그 빛으로 분노의 불길을 감싸자 불은 서서히 사라졌다. 그리고 그 안에서 검게 그을린 한 인간의 형체가 나타났다. 그는 무릎을 꿇고 울었다. 나는 나를 태웠구나.
그녀는 그의 머리에 손을 얹었다. 분노는 적이 아니다. 그대가 자신을 잃지 않기 위해 붙잡은 마지막 불꽃일 뿐이다. 그의 눈에서 눈물이 떨어졌다. 그 눈물이 바다로 떨어지자 붉은 파도는 천천히 푸르게 변했다. 그녀는 그 모습을 지켜보며 말했다. 그대의 불길이 이제는 세상을 덮이는 빛이 되기를. 그 말과 함께 불길은 완전히 사라지고 남은 것은 맑고 투명한 물결뿐이었다. 그녀는 손끝을 들어 그 물을 한 방울 떠올렸다. 그 물은 붉지도 푸르지도 않았다. 그저 빛이었다. 그녀는 속삭였다. 자비란 불을 끄는 것이 아니라 불과 함께 머무는 일이다. 그날 이후 바다의 깊은 곳에선 여전히 불빛이 흔들렸다. 그건 분노가 남은 것이 아니라 누군가가 그 분노를 끝까지 들어주었다는 흔적이었다. 그리고 세상의 어느 한 구석, 분노에 짓눌린 한 사람의 마음이 이유 없이 조금 가벼워졌다. 그건 그녀가 그 불길을 품고 있었기 때문이다. 제6장 서원의 결단, 돌아갈 수 없는 지점. 바다는 잠시 평온했다. 불의 파도도 어둠의 울음도 잠잠해졌다. 하지만 그 고요 속에서 그녀의 마음만은 요동치고 있었다. 그녀는 하늘을 올려다보았다. 달은 희미했고 별은 숨죽였다. 세상은 고요했지만 그 고요는 완전하지 않았다. 그녀는 느꼈다. 고통은 사라지지 않았다. 단지 다음 물결을 준비하고 있을 뿐이었다. 그녀의 안에 두 개의 마음이 싸우고 있었다. 하나는 떠나려는 마음, 다른 하나는 머무르려는 마음. 나는 들었다. 나는 불길도 어둠도 분노도 품었다. 하지만 이 끝없는 파도를 어찌 모두 감당하랴. 그녀의 목소리는 바람에 실려 흩어졌다. 그 순간 바다의 밑바닥에서 낮은 소리가 들려왔다. 그건 수만의 목소리였다. 울음도 기도도 아닌 침묵의 합창이었다. 그녀는 몸을 떨었다. 그 소리가 너무 많아 가슴이 터질 것 같았다. 그녀는 눈을 감았다. 눈앞에 스쳐 지나가는 수많은 얼굴들. 죄 지은 자, 잃은 자, 버림받은 자, 잊힌 자. 그 모든 얼굴이 그녀를 향해 손을 내밀었다. 우리의 고통을 잊지 말아주세요. 그녀는 무릎을 꿇었다. 손을 모았다. 그리고 조용히 말했다. 나는 이 바다를 떠나지 않으리. 그 말이 끝나자 하늘이 잠시 흔들렸다. 달빛이 바다 위에 쏟아졌고 그녀의 몸 위로 은빛 비가 내렸다. 그녀는 하늘을 향해 두 손을 올렸다. 내가 서원을 세우리라. 세상의 모든 소리를 듣고 그 울음이 멈출 때까지 머물리라. 그녀의 목소리가 바다를 울렸다. 그 울림은 곧 하늘로 번졌다. 바람이 멎고 물결이 멈췄다. 모든 것이 그녀의 결단을 듣고 있었다. 그녀는 다시 속삭였다. 나는 관세음이라 불리우리라. 세상의 소리를 듣는 자, 그리고 그 고통 속에 머무는 자. 그 순간 바다의 중심에서 빛이 솟았다. 그녀의 발 아래에서 연꽃이 피어났다. 그 꽃은 바다의 모든 고통을 품은 듯 붉지도 푸르지도 않은 은빛으로 빛났다. 그녀가 그 위에 앉았다. 바다는 잔잔해졌고 달빛이 그녀를 감쌌다. 그녀는 알았다.
이제 다시는 돌아갈 수 없다는 것을. 이 서원은 단 한 번의 결심으로 끝나지 않는다. 그건 끝없는 윤회의 약속이었다. 그녀는 속삭였다. 나는 모든 고통에 끝까지 가리라. 그 길이 아무리 길고 어두워도 다시 돌아보지 않으리. 그 말이 끝나자 그녀의 눈에 눈물이 맺혔다. 그 눈물은 바다 위에 떨어져 빛나는 보석처럼 가라앉았다. 그 한 방울이 닿은 곳마다 작은 연꽃이 피었다. 그건 고통의 바다 속에서 태어난 자비의 씨앗이었다. 달이 천천히 기울었다. 새벽의 첫 바람이 바다를 스쳤다. 그녀는 조용히 미소 지었다. 이제 시작이구나. 그녀는 눈을 감았다. 그리고 세상의 모든 울음을 품은 채 연꽃 위에서 고요히 숨을 내쉬었다. 그 순간 그녀의 이름이 처음으로 세상에 울려 퍼졌다. 관세음보살. 그 소리가 닿은 곳마다 고통이 잠시 멈췄다. 제2막 자비의 귀 제7장 고통을 듣는 귀 마음의 눈을 뜨다. 새벽의 바다 위 물결은 고요했고 바람은 멎어 있었다. 그러나 그녀의 마음은 요동쳤다. 그녀는 세상의 모든 소리를 들었다. 울음, 분노, 절규, 기도, 그리고 침묵까지. 하지만 지금 그녀의 귀는 더 이상 그것을 견디지 못하고 있었다. 그녀는 두 손으로 귀를 감쌌다. 그럼에도 소리는 그 안으로 스며들었다. 귀로 들리지 않는 소리, 마음으로 들리는 고통이었다. 그녀는 속삭였다. 이제 나는 듣지 못하리라. 이 소리들은 너무 많고 너무 깊다. 그녀의 눈에 눈물이 맺혔다. 그 눈물이 바다 위로 떨어지자 바다가 천천히 빛으로 변했다. 그 빛 속에서 그녀는 처음으로 고통의 형상을 보았다. 어떤 이는 자신의 그림자와 싸우고 있었고, 어떤 이는 스스로를 용서하지 못한 채 끝없는 바다를 헤매고 있었다. 그녀는 눈을 감지 않았다. 그 대신 그들을 바라보았다. 보아야 한다. 듣는 것만으로는 구할 수 없구나. 그녀의 눈이 점점 밝아졌다. 그 빛은 세상의 고통을 있는 그대로 비추었다. 그녀의 눈은 이제 마음의 눈이 되었다. 그녀는 다시 속삭였다. 고통은 흉한 것이 아니다. 다만 아직 누군가의 눈에 비춰지지 않았을 뿐이다. 그녀가 그렇게 말하자 어둠 속에서 희미한 형체들이 움직이기 시작했다. 그녀는 그들을 향해 손을 내밀었다. 그 손끝에서 미세한 진동이 흘렀다. 그 진동은 파동이 되어 세상의 가장 깊은 어둠 속으로 번져갔다. 그 파동이 닿는 곳마다 고통은 조금씩 흔들렸다. 마치 누군가가 너를 보고 있다고 속삭이는 것처럼. 그녀는 느꼈다. 고통은 외면당할 때 더 깊어지지만 누군가가 본다는 순간부터 녹기 시작한다는 것. 그녀는 무릎을 꿇고 바다의 수면을 두 손으로 감싸 쥐었다. 이제 나는 귀로 듣지 않으리. 눈으로, 마음으로, 생명으로 듣겠노라. 그녀의 말이 바다를 울렸다. 그 울림 속에서 수많은 얼굴들이 고개를 들었다. 그녀의 눈동자 속에서 그들의 고통이 처음으로 빛을 가졌다. 그녀는 미소 지었다. 고통이 사라진 것이 아니었다. 다만 그 고통이 이제 하나의 진리로 보이기 시작했기 때문이었다. 그녀는 연꽃 위에서 조용히 합장했다.
자비는 귀로 듣는 것이 아니라 마음으로 보는 것이다. 그녀의 이마 한가운데에서 빛이 피어올랐다. 그건 세상의 모든 소리를 품은 마음의 눈이었다. 그 순간 세상의 바람이 바뀌었다. 소리는 더 이상 울음이 아니었다. 그건 들려지는 기도가 되었다. 그녀는 하늘을 향해 속삭였다. 이제 나는 모든 고통을 듣는 귀이자 모든 생명을 비추는 눈이 되리. 그녀의 목소리가 멀리 퍼졌다. 그날 이후 세상 곳곳에서 누군가 이유 없이 눈을 감고 평화를 느꼈다. 그건 그녀의 들음이 그들의 마음에 닿았기 때문이었다. 제 8장 물결 속의 맹세. 바다는 고요했다. 그녀의 마음도 잠시 평화로웠다. 그러나 그 평화는 오래 머물지 않았다. 들려오는 소리들, 새로운 고통, 새로운 절규. 그녀는 이미 모든 소리를 들었다고 믿었지만 세상은 멈추지 않았다. 고통은 파도처럼 되돌아오는구나. 그녀는 바다 위에 손을 얹었다. 차가운 물결이 손바닥에 닿았다. 그 물결이 그녀의 심장으로 번져들었다. 그녀는 느꼈다. 자비는 감정이 아니었다. 그건 멈추지 않는 흐름이었다. 그녀는 연꽃 위에서 천천히 일어섰다. 그녀의 옷자락이 바람에 휘날리며 바다 위에 흩어졌다. 나는 이 물결 속에서 서원하리. 세상의 모든 소리를 듣고 그 소리가 닿는 끝까지 머물리라. 그녀의 목소리가 바다를 울렸다. 그 울림은 파도가 되어 멀리 번져갔다. 그 파도는 산을 넘고 강을 타고 구름 위로 퍼져나갔다. 그 파도에 실린 맹세는 세상의 모든 생명에게 닿았다. 어디선가 아이가 울음을 멈췄다. 어디선가 병든 이가 잠시 고개를 들었다. 어디선가 홀로 앉은 노인이 하늘을 올려다보며 속삭였다. 누군가 나를 듣고 있구나. 그녀는 그들의 마음을 느꼈다. 그 마음 하나하나가 다시 파도가 되어 그녀에게로 되돌아왔다. 그건 끝없는 순환이었다. 세상은 울고 그녀는 듣고 그 들음이 다시 세상을 움직였다. 그녀의 서원은 단순한 기도가 아니었다. 그건 존재 그 자체의 맹세였다. 그녀는 속삭였다. 이 들음이 멈추는 날 세상의 바다가 말라버리리. 그녀의 눈동자 속에 달빛이 비쳤다. 그 달빛이 물결에 닿자 파도 위로 작은 연꽃들이 피어나기 시작했다. 그 연꽃들은 각각의 소리를 품고 있었다. 어떤 것은 사랑의 속삭임, 어떤 것은 슬픔의 울음, 어떤 것은 생의 마지막 기도였다. 그녀는 그 모든 꽃을 바라보았다. 그리고 두 손을 모았다. 나는 이 모든 소리의 주인이 아니다. 다만 그 소리를 잊지 않으리. 그 말과 함께 바다가 깊이 울렸다. 그 울림이 하늘까지 닿았다. 하늘의 별들이 흔들렸고 그 흔들림이 그녀의 눈에 반사되었다. 그녀는 하늘을 향해 고개를 들었다. 이 맹세는 나의 생이 끝나도 이어지리. 고통이 있는 한 나의 들음도 멈추지 않으리. 그녀의 말이 바다에 스며들자 물결 하나가 거꾸로 솟구쳤다. 그건 바다가 그녀의 서원을 기억하려는 듯한 한 줄기 생명의 숨결이었다. 그녀는 그 물결에 손끝을 얹었다. 그 순간 물결이 빛으로 바뀌었다. 그 빛은 곧 세상의 모든 방향으로 흩어졌다.
그건 자비의 맹세가 흘러간 흔적이었다. 그날 밤 그녀의 연꽃 아래 바다가 달라졌다. 소리의 바다에서 이제는 빛의 바다로 모든 고통이 빛의 형상으로 떠올랐다. 그리고 그녀는 알았다. 이 빛들이야말로 들음의 끝에서 피어난 자비의 꽃이라는 것을. 그녀는 미소 지었다. 나는 오늘 고통을 듣는 귀에서 세상을 비추는 마음이 되었다. 그녀의 말이 끝나자 바다는 다시 잔잔해졌다. 하지만 이번의 고요는 다르다. 그건 맹세로 태어난 침묵이었다. 그녀의 서원은 지금도 이어지고 있다. 그리고 그 서원이 닿은 사람은 자신도 모르게 이렇게 중얼거린다. 나는 혼자가 아니다. 제9장 소리 없는 소리를 듣는 자비. 새벽이 오지 않았다. 시간이 멈춘 듯한 어둠 속 바다는 아무 소리도 내지 않았다. 관세음은 연꽃 위에 앉아 있었다. 바람조차 멎은 그곳에서 그녀는 들을 수 없었다. 울음도, 기도도, 절규도, 모든 소리가 사라진 세상. 그녀는 처음으로 침묵의 무게를 느꼈다. 그녀는 속삭였다. 이제 세상은 조용하구나. 고통이 사라진 것인가? 그러나 곧 알았다. 그건 고통이 사라진 것이 아니라 고통이 너무 깊어 소리조차 낼 수 없는 상태라는 것을. 그녀는 눈을 감았다. 그리고 자신의 심장 소리를 들었다. 하지만 그마저도 금세 사라졌다. 모든 감각이 꺼진 순간 그녀의 마음속에서 희미한 울림이 피어났다. 텅 빈 울림. 소리도 형체도 없었다. 그런데 이상하게도 그 울림은 따뜻했다. 그녀는 그 울림을 따라갔다. 그건 세상의 어둠 깊은 곳에서 조용히 피어나는 생명의 숨이었다. 그녀는 그 소리를 붙잡으려 하지 않았다. 다만 그 안에 머물렀다. 그때 깨달음이 왔다. 소리가 없다는 것은 고통이 없는 것이 아니라 모든 것이 하나로 녹았기 때문이구나. 그녀는 그 자리에서 미소 지었다. 이제 고통과 평화의 경계가 사라졌다. 세상의 울음과 웃음이 한 줄기 숨으로 이어져 있었다. 그녀의 마음이 고요히 열렸다. 그 순간 바다가 다시 움직였다. 소리는 없었지만 그 물결에는 리듬이 있었다. 그건 언어 이전의 소리, 생명 자체의 진동이었다. 그녀는 그 진동을 느꼈다. 그건 한 아이의 첫 울음, 한 노인의 마지막 숨, 한 꽃이 피어나는 소리, 그리고 세상의 모든 사랑이었다. 그녀는 속삭였다. 이것이 부처님의 마음이구나. 그녀의 이마에서 부드러운 빛이 퍼져나갔다. 그 빛이 바다를 감싸며 말했다. 모든 소리는 들리지 않지만 들리지 않음 속에서 모든 것이 들린다. 그녀는 이제 알았다. 자비는 소리를 구별하지 않는다. 그건 존재 전체를 듣는 마음이다. 그녀의 눈가에 다시 눈물이 맺혔다. 하지만 이번의 눈물은 슬픔이 아니었다. 그건 깨달음의 물방울이었다. 그녀가 눈을 감자 그 눈물 한 방울이 연꽃잎 위로 떨어졌다. 그 순간 연꽃잎이 미세하게 떨리며 세상의 모든 소리를 반사했다. 그러나 그 반사는 조용했다. 그건 침묵 속의 울림이었다. 그녀는 조용히 속삭였다. 이제 나는 말하지 않아도 알겠노라. 듣지 않아도 들리노라. 자비는 소리 너머의 세계에 있도다.
그녀의 손끝이 바다에 닿자 고요한 물결이 천천히 빛으로 변했다. 그 빛 속엔 말없는 수많은 생명들이 숨쉬고 있었다. 그녀는 그 빛을 바라보며 말했다. 모든 고통은 말이 되기 전에 이미 들려 있다. 그 말이 바다에 퍼졌고 그날 이후 세상은 조금 달라졌다. 누군가는 기도하지 않아도 위로를 받았고 누군가는 울음을 멈추지 않아도 평화를 느꼈다. 그건 그녀가 이제 소리 없는 소리를 듣는 자비가 되었기 때문이다. 그녀는 다시 눈을 감았다. 그리고 아주 낮은 목소리로 마지막 서원을 되뇌었다. 이제 나는 고통의 소리를 듣지 않으리. 고통 그 자체가 내 안에서 들리게 하리라. 그 말이 끝나자 바다는 완전히 고요해졌다. 그러나 그 고요 속에서 세상은 처음으로 숨 쉬는 소리를 냈다. 제10장 허무의 메아리 속으로. 하늘은 없었다. 바다도 없었다. 모든 빛과 어둠이 사라진 자리, 관세음은 홀로 서 있었다. 그녀의 몸은 가벼웠다. 손을 들어도 무게가 느껴지지 않았다. 심장의 고동도 숨의 떨림도 사라졌다. 그녀는 속삭였다. 이곳은 아무것도 없구나. 그러나 그 말은 메아리가 되지 않았다. 그조차 삼켜졌다. 그녀는 걸음을 내디뎠다. 바닥이 없었다. 그럼에도 그녀는 떨어지지 않았다. 그녀는 무의 공간 속에서 자신을 바라보았다. 그리고 처음으로 깨달았다. 고통도, 자비도, 깨달음도 모두 나에서 비롯된 것이었구나. 그녀의 눈앞에서 수많은 장면이 흘러갔다. 세상의 울음, 불의 분노, 바다의 파도, 사람들의 기도. 그 모든 것들이 한 점의 먼지처럼 흩어져 사라졌다. 그녀의 손끝이 떨렸다. 그 떨림이 공기 속으로 스며들었다. 그 순간 그녀의 마음속에서 희미한 메아리가 울렸다. 그대는 누구인가? 그녀는 대답하지 못했다. 그 질문은 바다의 울음보다 깊고 산의 침묵보다 무거웠다. 나는 세상의 소리를 듣는 자. 그녀가 그렇게 말하자 그 말조차 사라졌다. 나라는 단어가 공기 속에서 녹아내렸다. 남은 것은 들음 그 자체였다. 이제 들음은 누군가의 행위가 아니었다. 그건 존재의 숨결이었다. 그녀는 깨달았다. 듣는 자와 들려지는 자는 둘이 아니구나. 그 순간 그녀의 몸이 투명해졌다. 형체가 사라지고 마음만 남았다. 그 마음마저도 바람처럼 흩어졌다. 허무의 공간이 그녀를 삼켰다. 그녀는 사라졌지만 그 사라짐 속에서 세상이 울렸다. 그 울림은 말이 아니었다. 그건 존재의 공명이었다. 모든 소리가 다시 그녀를 통과했다. 한 아이의 울음, 한 어머니의 기도, 한 노인의 마지막 숨, 모든 생명의 울림이 하나로 합쳐졌다. 그리고 그 순간 그녀는 다시 존재했다. 그러나 이제 그녀는 나가 아니었다. 그녀는 바다였고 바람이었고 빛이었다. 나는 허무가 아니구나. 허무는 모든 생명의 근원이었구나. 그녀의 목소리가 처음으로 공속에서 메아리쳤다. 그건 비어있지 않았다. 오히려 충만했다. 모든 존재가 그 소리 하나에 반응했다. 그녀는 미소 지었다. 부처님의 침묵이란 바로 이 충만한 허무의 소리였구나. 그녀의 눈가에서 빛이 흘렀다.
그 빛은 눈물이 아니었다. 그건 허무가 피운 자비의 빛이었다. 그 빛이 퍼지자 공속에서 새로운 세계가 태어났다. 그건 아직 완전하지 않은 세상, 그러나 자비의 가능성으로 가득한 세계였다. 그녀는 그 세상을 바라보며 속삭였다. 이제 나는 허무의 메아리 속에서 살리라. 고통이 울리는 한 나의 들음도 계속되리. 그녀의 목소리가 사라지고 남은 건 고요뿐이었다. 하지만 그 고요 속에는 세상의 모든 생명이 같이 숨 쉬는 소리가 있었다. 그건 더 이상 관세음의 들음이 아니었다. 그건 모든 생명의 자비 그 자체였다. 제 11장 중생의 부름, 파도처럼 밀려오다. 허공은 고요했다. 빛도 어둠도 없었다. 모든 것이 완전히 멈춘 세계. 그곳은 시간도 숨도 머물지 못하는 곳이었다. 그녀는 그곳에서 존재하지 않았다. 단지 있음의 여운만이 희미하게 남아 있었다. 그녀의 마음은 이제 아무 형체도 없었다. 고통도 사라지고 자비도 사라졌다. 모든 소리가 녹아 흩어져 그저 공명만이 존재했다. 그런데 그때 공명 속에서 작은 떨림이 일었다. 처음엔 미약했다. 그러나 이내 그 떨림은 물결이 되어 번져갔다. 그건 하나의 울음이었다. 누구인가 나의 소리를 들을 자는. 그녀는 움직이지 않았다. 그러나 그 울음은 계속 밀려왔다. 도와주세요. 잊지 말아주세요. 나는 여전히 여기 있습니다. 그 수많은 부름이 파도처럼 밀려와 그녀를 감쌌다. 그녀의 마음이 미세하게 흔들렸다. 그 흔들림이 하나의 생명의 맥박이 되었다. 그녀는 속삭였다. 공속에서도 생명은 울고 있구나. 그녀의 눈이 다시 열렸다. 빛이 없던 세계에 한 줄기 희미한 빛이 스며들었다. 그 빛은 그녀의 심장으로 흘러들었다. 그 순간 그녀의 몸이 서서히 다시 형체를 갖추기 시작했다. 그녀는 손을 들어 보았다. 그 손끝에서 바람의 소리와 사람의 울음이 들렸다. 그녀는 눈을 감았다. 그리고 다시 들었다. 그건 세상의 부름이었다. 수많은 생명들의 살아있음의 몸부림이었다. 그녀는 조용히 미소 지었다. 부처님, 고요는 고통의 끝이 아니라 고통을 다시 품을 수 있는 침묵이었군요. 그녀의 말과 함께 허무의 세계가 빛으로 갈라졌다. 그녀의 몸이 천천히 상승했다. 그녀의 발끝 아래에서 연꽃이 피어났다. 그 꽃이 피 하나씩 펼쳐질 때마다 세상 곳곳에서 한 사람의 눈이 떴다. 병든 이가, 이른 이가, 절망 속의 한 생명이 그녀의 부름을 느끼고 고개를 들었다. 그녀의 눈에 눈물이 맺혔다. 그건 세상의 고통이 아니라 다시 살아난 생명들의 소리 없는 노래였다. 그녀는 속삭였다. 나는 사라졌으나 그대들의 부름이 나를 다시 태어나게 하였다. 그녀의 목소리가 공기를 울렸다. 그 울림은 천천히 하늘을 가르고 세상의 바다 위로 내려왔다. 그 순간 어디선가 바람이 불었다. 그 바람은 들리지 않았지만 모든 존재가 그 바람을 느꼈다. 그녀의 존재가 다시 세상 속에 자리했다. 그러나 이제 그녀는 예전의 관세음이 아니었다. 그녀는 세상의 부름 그 자체가 되어 있었다. 그녀는 바다 위에 발을 디뎠다. 바다는 조용히 그녀를 반겼다. 그녀는 하늘을 바라보며 말했다. 나는
다시 세상으로 돌아왔노라. 들음이 나를 태웠고 부름이 나를 다시 태어나게 하였도다. 그녀의 머리 위에서 달빛이 흘러내렸다. 그 달빛이 바다에 닿자 수천 개의 파도가 동시에 빛났다. 그건 세상의 모든 고통이 이제 다시 자비로 돌아가는 순간이었다. 그녀는 두 손을 모아 속삭였다. 이제부터의 들음은 나의 것이 아니라 모든 생명의 것이리라. 그녀의 몸이 빛으로 변했다. 그 빛이 파도로 흩어지며 세상 곳곳의 영혼에 스며들었다. 그날 밤 바다의 모든 물결이 같은 리듬으로 움직였다. 누군가의 울음도 누군가의 기도도 이제 하나의 맥박이 되어 있었다. 그녀는 그것을 느끼며 미소 지었다. 들음은 끝나지 않는다. 생명이 있는 한 자비는 계속 흐르리. 그날 이후 세상 어딘가에서 고통의 소리가 터져 나올 때마다 사람들은 느꼈다. 바람이 미세하게 흔들리는 것을. 그건 누군가가 그 고통을 듣고 있다는 보이지 않는 증거였다. 그리고 그 이름은 관세음보살. 제 12장 자비의 눈물, 세상의 물결이 되다. 밤이 길었다. 별들은 고요했고 달빛은 바다 위에 부서지고 있었다. 그녀는 연꽃 위에 앉아 있었다. 허공에서 되돌아온 지 얼마 되지 않았다. 그러나 세상의 소리는 다시 넘쳐났다. 그건 슬픔도 아니었고 절망도 아니었다. 그건 살아있으려는 소리였다. 나는 살아있다. 나는 아직 끝나지 않았다. 그녀의 눈동자가 흔들렸다. 그건 공명처럼 울음과 희망이 동시에 섞인 진동이었다. 그녀는 조용히 손을 내밀었다. 손끝에 바다의 파도가 닿았다. 그 물결은 따뜻했다. 그녀의 눈에 눈물이 맺혔다. 그 눈물은 고통의 무게를 가진 물이 아니었다. 그건 세상의 모든 생명을 향한 감흥의 물이었다. 그녀는 그 눈물을 감추지 않았다. 그저 흘러가게 두었다. 그 한 방울이 바다 위로 떨어졌다. 그 순간 바다가 울었다. 조용한 진동이 시작되더니 이내 세상의 모든 물이 함께 떨렸다. 산의 샘물, 강의 흐름, 하늘의 비, 모든 물이 그녀의 눈물과 하나가 되었다. 그건 자비의 파동이었다. 그 물결이 세상을 돌며 모든 생명을 스쳤다. 사람들이 그 물을 마셨다. 아무것도 모르는 채 그 물속의 따뜻함에 위로를 받았다. 병든 이는 갑자기 한숨을 고르고 길 잃은 이는 방향을 찾았다. 어린아이는 이유도 없이 미소를 지었다. 그녀의 눈물은 이미 세상의 생명이 되어 있었다. 그녀는 그 모습을 지켜보며 속삭였다. 이제 내 눈물은 나의 것이 아니구나. 세상의 것이 되었구나. 그녀는 눈을 감았다. 그녀의 마음속에 들리는 건 더 이상 울음이 아니었다. 그건 세상의 맥박, 삶이 다시 움직이는 소리였다. 그녀는 속삭였다. 자비란 흘러가는 것이다. 고통을 붙잡는 것이 아니라 그 고통이 다시 생명이 되게 하는 일. 그녀의 말이 바다에 닿자 달빛이 한층 밝아졌다. 그 빛이 그녀의 눈물 자국을 비추었다. 그 눈물은 이제 더 이상 물이 아니었다. 그건 세상으로 흘러가는 빛이었다. 그녀의 몸이 천천히 빛으로 감싸였다. 그녀의 심장은 고요했지만 그 고요는 세상의 심장과 함께 뛰고 있었다.
그녀는 손을 가슴 위에 올리고 말했다. 이제 나는 울지 않으리. 세상이 나 대신 울고 세상이 나 대신 웃으리. 그 말이 끝나자 바다가 환하게 빛났다. 그 빛은 물결이 되어 사방으로 번졌다. 그 물결은 언덕의 나무에 닿고 도시의 사람들에게 닿고 깊은 산속의 짐승의 숨결에도 닿았다. 모든 생명이 순간적으로 멈춰 같은 숨을 쉬었다. 그건 기적이 아니었다. 그건 연결된 마음의 증명이었다. 그녀는 그 모습을 보며 고요히 눈을 감았다. 그때 누군가의 기도가 그녀의 마음속에 울려왔다. 감사합니다. 이유는 모르겠지만 지금 제 마음이 조금 따뜻해졌습니다. 그녀는 미소 지었다. 그 미소가 바다에 비쳤다. 그 순간 세상의 모든 파도가 그 미소를 따라 흔들렸다. 그녀의 눈물은 이제 세상의 물이 되었고 그 물은 생명을 품은 바다가 되었다. 이제 그녀는 단지 듣는 존재가 아니라 세상과 함께 살아 숨쉬는 존재가 되었다. 그녀는 마지막으로 속삭였다. 나의 자비는 내 것이 아니니 세상이 스스로를 위로할 수 있기를. 그 말과 함께 그녀는 파도 속으로 사라졌다. 그러나 그날 이후 모든 물은 같은 소리를 냈다. 자비는 흐른다. 제 13장 달빛 아래의 기도. 밤은 깊었다. 달빛이 바다 위에 흩어져 있었다. 바람은 잠들었고 파도는 낮은 숨결로만 속삭였다. 그녀는 고요한 연꽃 위에 앉아 있었다. 이제 세상은 조금 달라져 있었다. 고통은 여전히 있었지만 그 고통은 더 이상 절망의 그림자가 아니었다. 그녀는 그 모든 소리를 들으며 눈을 감았다. 세상의 한쪽에서는 아이가 울고 있었고 다른 한쪽에서는 노인이 조용히 숨을 고르고 있었다. 어디선가 병든 이가 고통 속에 있었고 어디선가 한 연인이 이별을 속삭였다. 그 모든 소리가 달빛에 스며들어 그녀의 마음으로 들어왔다. 그녀는 속삭였다. 세상의 소리들이여 너희를 위해 기도하노라. 그녀의 두 손이 천천히 합장되었다. 그 순간 달빛이 더욱 부드럽게 번졌다. 그녀의 기도는 말이 아니었다. 숨이었다. 그 숨이 바다 위로 퍼져나갔다. 그 숨이 닿는 곳마다 잠들어 있던 생명들이 깨어났다. 꽃이 피 열리고 새가 날개를 떨었다. 그리고 어딘가에서 사람들이 이유 없이 가슴을 쓸어내렸다. 그녀의 기도는 세상을 위로하려는 것이 아니었다. 그건 세상과 함께 숨쉬는 일이었다. 그녀는 속삭였다. 모든 고통은 사라지지 않으리. 그러나 고통 속에도 빛이 있으리. 그 빛이 그대를 다시 일으키리. 그녀의 눈가에 눈물이 맺혔다. 그러나 이번에는 흐르지 않았다. 그건 기도의 눈물이었다. 고통을 위해 흘리는 눈물이 아니라 세상을 위한 축복의 눈물이었다. 그녀는 하늘을 바라보았다. 달빛이 하얗게 내려앉았다. 그 빛이 그녀의 이마에 닿자 그녀의 마음이 환히 빛났다. 그 빛 속에서 수많은 영혼의 얼굴이 스쳤다. 그들은 울고 있었고, 웃고 있었고, 살아 있었다. 그녀는 두 손을 펼쳤다. 나는 모든 소리를 들었다. 이제 모든 생명을 위해 기도하리. 그녀의 목소리가 달빛을 타고 퍼져나갔다. 그 소리는 바람이 되고, 바람은 파도가 되어
세상으로 흘렀다. 그 파도가 닿은 땅마다 조용히 빛이 피어났다. 그건 부처님의 말씀처럼 자비는 멀리 있지 않다. 그녀의 들음과 기도가 세상의 숨으로 바뀌고 있었다. 그녀는 마지막으로 바다를 내려다보았다. 그곳에는 수많은 생명이 있었다. 물고기, 새, 인간, 미물들까지 모두가 달빛 아래에서 같은 리듬으로 숨을 쉬고 있었다. 그녀는 미소 지었다. 이제 나는 말하지 않아도 되리. 세상이 스스로 기도하기 시작했으니. 그녀의 몸에서 부드러운 빛이 번졌다. 그 빛이 달빛과 섞여 세상을 은은하게 감쌌다. 그날 밤 세상의 모든 생명은 자신도 모르게 고개를 숙였다. 누군가는 기도처럼 두 손을 모았고 누군가는 눈을 감고 조용히 숨을 내쉬었다. 그건 모두 같은 순간이었다. 관세음보살의 기도와 세상의 숨이 하나로 이어진 시간. 달빛은 여전히 바다 위에 있었다. 그녀는 그 빛 속에서 속삭였다. 기도는 내 목소리가 아니라 세상의 목소리였다. 그 말과 함께 그녀의 모습은 달빛 속으로 스며들었다. 그녀의 자비는 이제 하늘과 바다, 모든 존재의 숨결로 흩어졌다. 그날 이후 달빛 아래서 눈을 감는 모든 이들은 이유 모를 평화를 느꼈다. 그건 그녀의 기도가 아직 세상에 남아있기 때문이다. 달빛은 멀지 않다. 그건 자비가 세상을 비추는 빛이다. 제 14장 깨달음은 들음에서 피어난다. 새벽이 가까워오고 있었다. 달빛은 옅어지고 바다는 다시 고요를 되찾았다. 그녀는 여전히 연꽃 위에 앉아 있었고 그 주위에는 밤새 피어난 수많은 연꽃들이 바람에 흔들리고 있었다. 그녀는 조용히 물결을 바라보았다. 모든 소리가 잠든 듯 했지만 그 속에는 여전히 세상의 고통이 미세하게 울리고 있었다. 그녀는 마음으로 그 소리를 들었다. 아이는 어머니를 찾고 있었고 노인은 젊은 날의 꿈을 되뇌고 있었다. 전쟁터의 병사는 숨을 고르고 한 여인은 잃은 일을 위해 눈을 감고 있었다. 그녀의 눈에 눈물이 고였다. 하지만 이번엔 슬픔이 아니었다. 그건 이해의 눈물이었다. 그녀는 속삭였다. 깨달음은 본데서 오는 것이 아니로다. 들음에서 온다. 그녀는 고개를 들었다. 달빛 대신 희미한 새벽빛이 하늘을 물들이고 있었다. 그 빛이 바다 위에 비치자 물결 속의 생명들이 천천히 움직였다. 그녀의 귀가 세상을 향해 열렸다. 그 순간 모든 소리가 하나로 섞여 흘러들었다. 울음, 웃음, 바람, 물소리, 심지어는 아무 소리도 내지 않는 돌멩이의 침묵까지도. 그녀는 그 모든 것을 들었다. 분리되지 않은 하나의 존재로. 들음이란 구분하지 않는 것이다. 그녀의 목소리가 파도에 닿자 바다가 반응했다. 작은 물결 하나가 일더니 이내 그것이 1000개의 빛으로 흩어졌다. 그녀의 손끝이 빛을 스쳤다. 그 빛 속에는 수많은 생명의 소리가 깃들어 있었다. 그녀는 눈을 감고 들었다. 한 아이의 웃음이 들렸다. 그 웃음 속에 세상의 모든 희망이 담겨 있었다. 그녀는 그 웃음에 미소 지었다. 그 순간 그녀의 마음속에서 무언가 피어올랐다. 그건 연꽃이었다. 빛으로 피어오르는 한 송이의 연꽃. 그 꽃잎이 열릴 때마다 세상의 한 구석에서 고통이 사라졌다. 그건 불가사의한 기적이 아니었다. 그건 들음에서 피어난 깨달음의 꽃이었다.
그녀는 조용히 말했다. 눈으로 본 것은 사라지고 귀로 들은 것은 남는다. 들음은 곧 마음의 뿌리이니라. 그녀의 손끝에서 연꽃의 씨앗이 흩어졌다. 그 씨앗들이 바다 위로 떨어져 퍼져나갔다. 그 씨앗은 각자의 자리에 닿아 사람의 마음속에 뿌리 내렸다. 그날 이후 세상의 곳곳에서 작은 기적이 일어났다. 한 어머니가 용서를 배웠고 한 병자가 미소를 되찾았다. 길 잃은 자가 길을 찾았고 분노에 갇힌 이가 조용히 눈을 감았다. 그들은 몰랐다. 그들의 마음속에 자란 그 작은 평화의 씨앗이 관세음보살의 들음의 연꽃이었다는 것을. 그녀는 그 모습을 멀리서 바라보며 속삭였다. 들음은 세상을 바꾸지 않는다. 다만 세상이 스스로 변하게 한다. 그녀의 목소리가 새벽 하늘로 흘러갔다. 그 소리는 바람과 섞여 산의 나무짚을 스치고 도시의 창문을 흔들었다. 그 순간 세상은 아주 미세하게 숨을 고르듯 고요해졌다. 그건 마치 모든 생명이 잠시 같은 리듬으로 들음의 순간을 공유하는 듯했다. 그녀는 그 고요 속에서 미소 지었다. 이것이 깨달음이로다. 세상을 고치는 것이 아니라 세상과 함께 숨 쉬는 것. 그녀의 눈에서 마지막 한 줄기 눈물이 흘렀다. 그 눈물이 바다에 닿자 수많은 연꽃이 동시에 피었다. 그건 세상의 모든 마음속에 피어난 들음의 깨달음이었다. 그녀는 하늘을 바라보며 속삭였다. 듣는 마음이여. 그대가 곧 부처니라. 그 말과 함께 그녀의 몸이 새벽빛 속으로 스며들었다. 바다는 잔잔했다. 그러나 그 잔잔함 속에 세상의 모든 소리가 잠들어 있었다. 제 15장 연꽃이 물결 위에 피다. 새벽은 완전히 밝아오고 있었다. 긴 밤을 품었던 바다가 은빛으로 빛났다. 그녀는 그 물결 위를 걸었다. 발밑에서 부드럽게 피어오르는 기운이 마치 세상이 숨을 고르고 있는 듯했다. 그녀가 한 걸음 옮길 때마다 물결 사이로 작은 빛이 일렁였다. 그건 들음의 씨앗이었다. 그녀가 어젯밤 흩뿌렸던 자비의 씨앗들이었다. 그 씨앗들이 서서히 부풀어 오르더니 순식간에 연한 빛을 내며 터졌다. 그 안에서 한 송이, 또 한 송이의 연꽃이 피었다. 바다 위가 꽃으로 가득 찼다. 햇살이 그 위로 비추자 세상은 순간적으로 정적에 잠겼다. 그녀는 속삭였다. 이건 나의 꽃이 아니다. 세상의 마음이 피운 꽃이다. 그녀가 손을 들어 바다를 가리켰다. 그 손끝이 닿는 곳마다 누군가의 마음속에서도 작은 꽃이 피었다. 한 어머니가 오래된 원망을 내려놓고 한 소년이 자신을 용서했으며 한 병자가 마지막 미소를 지었다. 그들의 마음에서 피어난 그 작은 꽃잎이 바다의 꽃과 연결되어 있었다. 그녀는 그 연결을 느꼈다. 그건 보이지 않는 실, 자비의 맥이었다. 그 실은 고통의 끝과 희망의 시작을 이어주었다. 죽음과 삶, 눈물과 웃음, 모두가 하나의 연꽃 아래에서 같은 바람에 흔들리고 있었다. 그녀는 눈을 감고 들었다. 이제 세상의 소리들이 달라졌다. 울음은 노래로 변했고 비명은 바람으로 바뀌었다. 분노는 다시 흐르는 물소리가 되었다. 세상은 여전히 고통으로 가득했지만 그 고통조차 살아있음의 진동이 되었다. 그녀의 미소가 고요히 번졌다. 고통이여. 그대도 연꽃의 한 잎이로구나.
그녀는 손바닥을 펼쳤다. 그 안에 한 송이의 작은 연꽃이 있었다. 그 꽃의 중심에는 작은 빛의 구슬이 깃들어 있었다. 그녀는 그 빛을 들어 하늘로 올렸다. 그 빛이 햇살과 만나자 하늘이 한순간 밝아졌다. 그 빛이 다시 바다로 떨어졌다. 그 물결에 닿자 모든 연꽃이 동시에 피어올랐다. 바다는 더 이상 바다가 아니었다. 그건 끝없는 연꽃의 들판이었다. 그녀는 그 장관을 바라보며 속삭였다. 이것이 부처님의 가르침이로다. 깨달음은 한 마음에 머물지 않는다. 피어나고 흩어지고 다시 피어나리. 그녀의 목소리가 바다를 울렸다. 그 울림이 세상의 모든 곳으로 퍼져나갔다. 그 순간 멀리 산속에서 한 스님이 명상 중 눈을 떴다. 그의 마음속에 작은 연꽃이 피어 있었다. 그는 속삭였다. 이건 내 생각이 아니다. 누군가의 자비가 내 안에서 피었다. 그녀는 그 말이 바람을 타고 자신에게 닿는 것을 느꼈다. 그녀의 눈가에 눈물이 맺혔다. 그건 슬픔이 아니라 연결됨의 눈물이었다. 그녀는 손을 모았다. 세상의 모든 마음이여 피어나거라. 그대의 들음이 곧 나의 자비이니. 그 말이 끝나자 모든 연꽃이 동시에 빛났다. 바다는 거대한 별의 호수처럼 반짝였다. 그녀는 그 빛 속에서 서 있었다. 고요하고 장엄하고 따뜻했다. 그녀는 미소 지었다. 이제 자비는 나의 것이 아니구나. 세상이 스스로 자비가 되었도다. 그녀의 몸이 서서히 빛으로 변했다. 그 빛이 물결을 따라 흩어졌다. 그 빛은 사람들의 눈빛 속에도 돌멩이의 침묵 속에도 스며들었다. 그날 세상은 처음으로 완전한 평화를 맛보았다. 단 한순간이었지만 그 고요 속에 모든 생명이 함께 있었다. 그녀는 속삭였다. 부처님의 연꽃은 하늘에 피는 것이 아니라 중생의 마음 위에 피는 것이리라. 그리고 고요히 사라졌다. 남은 것은 수천 송이의 연꽃과 그 꽃 위에 맺힌 한 줄기 달빛뿐이었다. 제 16장 바다를 가르는 한 줄기 빛. 바다는 여전히 고요했다. 수천 송이의 연꽃이 피어 있었지만 그 아래에는 여전히 어둠이 꿈틀거리고 있었다. 그 어둠은 말이 없었다. 하지만 깊고 무겁게 세상의 밑바닥을 끌어내리고 있었다. 그녀는 그것을 느꼈다. 자비가 세상을 덮었으나 아직 구제되지 못한 고통이 있다는 것을. 그녀는 고개를 숙였다. 그 순간 바다 밑에서 낮고 긴 울음소리가 들려왔다. 우리는 아직 빛을 보지 못했습니다. 그 소리에 그녀의 가슴이 떨렸다. 그건 세상의 밑바닥에서 연꽃조차 닿지 못하는 곳에서 터져 나오는 절망의 목소리였다. 그녀의 눈에 눈물이 맺혔다. 그건 이번엔 고요한 눈물이 아니었다. 그건 다시 움직이는 결심의 눈물이었다. 그녀는 속삭였다. 자비는 듣는 데서 머물러선 안 되리. 이제 빛으로 나아가야 한다. 그녀가 두 손을 모으자 그 손바닥 사이에서 빛이 피어났다. 희미한 빛이었지만 그 속에는 바다의 모든 고통이 녹아 있었다. 그녀는 그 빛을 하늘로 들어 올렸다. 그 순간 하늘이 어둡게 가라앉았다. 구름이 몰려들고 천둥이 울렸다. 하지만 그 어둠 한가운데서 그녀의 손끝에서 나온 작은 빛이 바다 위를 비추기 시작했다.
그건 한 줄기 빛이었다. 고요하지만 단단한 자비의 광명이었다. 그녀가 속삭였다. 고통이여, 두려워하지 말라. 나는 너를 피하지 않으리. 그녀의 발끝에서 파도가 갈라졌다. 그 빛이 바다를 따라 아래로 내려가기 시작했다. 그 빛은 깊은 어둠을 뚫고 내려가 마침내 바다의 밑바닥에 닿았다. 그곳에는 잊혀진 존재들이 있었다. 절망의 무게에 눌려 움직이지 못하는 이들, 세상으로부터 버려진 영혼들이 있었다. 그녀는 그들 사이로 걸어 들어갔다. 그 빛이 그녀의 몸에서 번졌다. 그녀가 한 걸음 내디딜 때마다 그들의 몸에 미세한 온기가 스며들었다. 그들의 눈이 서서히 열렸다. 그대는 누구십니까? 그녀는 조용히 말했다. 나는 그대를 듣는 자요. 그대를 떠나지 않는 자요. 그대의 고통을 빛으로 품는 자요. 그 말에 그들의 눈에서 눈물이 흘렀다. 그 눈물은 바다의 물결이 되어 위로 흘러올랐다. 그녀는 손을 들어 바다 위를 가리켰다. 이제 올라가라. 그대의 고통이 빛이 되리니. 그 순간 그들의 몸에서 빛이 피어올랐다. 그 빛은 수많은 작은 별처럼 떠올라 바다 위로 올라갔다. 그 빛이 연꽃 사이로 스며들자 연꽃이 더욱 밝게 피었다. 세상은 잠시 숨을 멈췄다. 모든 물결이 고요해졌고 하늘의 구름이 갈라졌다. 그녀의 얼굴에도 빛이 비쳤다. 그녀의 눈은 여전히 고요했지만 그 안에는 행의 자비, 즉 깨달음이 있었다. 그녀는 속삭였다. 자비란 고통을 없애는 것이 아니라 고통 속으로 들어가 그 어둠을 빛으로 바꾸는 일이리. 그녀의 몸이 천천히 빛 속에 녹아들었다. 그 빛이 바다를 가르며 수평선 끝까지 번져나갔다. 그 빛이 닿는 곳마다 어둠이 사라졌다. 지하의 생명들이 숨을 쉬기 시작했고 바다의 밑바닥에서도 새벽이 비쳤다. 그녀는 마지막으로 말했다. 고통이 깊을수록 자비의 빛은 더 멀리 닿는다. 그 말과 함께 그녀의 몸은 바다와 하나가 되었다. 그 빛이 바다를 갈랐다. 그 길은 어둠과 빛의 경계였다. 그 위로 모든 생명들이 조용히 걸어 나왔다. 그녀의 목소리가 마지막으로 들렸다. 이제 자비는 들음이 아니라 살아있는 길이 되었다. 그날 이후 사람들은 깊은 꿈속에서 한 줄기 빛을 보곤 했다. 그건 눈부시지 않았다. 조용하고 따뜻하고 언제나 자신을 비추는 빛이었다. 그 빛을 본 이들은 모두 알았다. 그건 관세음보살의 들음이 이제 행하는 자비로 변한 빛이라는 것을. 제3막 바다의 노래 제17장 모든 소리가 하나로 녹다. 새벽이 완전히 밝았다. 바다는 조용했지만 그 안에는 수많은 소리가 흐르고 있었다. 그녀의 모습은 더 이상 어디에도 없었다. 하지만 바람이 불면 그녀의 숨결이 느껴졌고 물결이 흔들리면 그녀의 목소리가 들려왔다. 세상은 여전히 고통으로 가득했지만 이제 그 고통은 다르게 울렸다. 절망이 아니라 살아있음의 소리였다. 한 아이가 울었다. 그 울음이 파도로 번져 멀리 어부의 노래와 섞였다. 그 노래는 산의 나무에 닿아 새의 울음이 되었다. 그리고 그 새의 울음은 구름에 닿아 빗방울이 되었다. 그 빗방울이 떨어질 때 대지는 조용히 숨을 쉬었다.
모든 소리가 하나의 흐름 속으로 녹아들었다. 그녀의 들음이 이제는 세상의 호흡이 된 것이다. 그녀는 없었지만 그녀의 존재는 모든 소리 속에서 살아 있었다. 나는 사라졌으나 내 자비는 세상의 숨으로 남으리. 그 말이 들린 것도 누가 한 것도 아니었다. 그냥 그렇게 세상이 말했다. 그녀의 들음이 이제는 세상의 말이 된 것이다. 바다의 파도는 더 이상 흔들리지 않았다. 고요 속에서도 끊임없이 울리고 있었다. 그건 침묵의 노래, 세상과 생명 모두의 합창이었다. 그녀의 자비는 이제 구름이 되어 세상을 감싸고 있었다. 그 구름이 지나간 자리마다 풀잎 위에 이슬이 맺혔다. 그건 단순한 물방울이 아니었다. 그녀가 흘렸던 자비의 눈물이었다. 그녀는 이제 바다도 구름도 빛도 아니었다. 그녀는 모든 소리였다. 모든 존재의 숨결 속에서 살아있는 노래였다. 모든 소리가 하나로 녹을 때 거기서 들리는 것은 고통이 아니라 생명이다. 그날 이후 세상의 침묵은 더 이상 무서운 것이 아니었다. 침묵 속에는 항상 무언가가 있었다. 그건 누군가의 기도, 누군가의 사랑, 그리고 누군가의 자비의 울림. 그녀는 사라졌지만 세상은 더 깊이 들을 줄 알게 되었다. 사람들은 울 때 그 울음 속에서 위안을 찾았다. 사랑을 잃을 때조차 그 이름 속에서 생명의 숨결을 들었다. 그녀의 가르침은 단순했다. 듣는다는 것은 살아있다는 것이다. 살아있다는 것은 이미 자비 속에 있다는 것이다. 그녀의 들음은 이제 모든 생명의 마음 속에 남아 있었다. 그 마음들이 모여 세상의 소리가 되었다. 그리고 그 소리들이 함께 울려 바다의 노래가 되었다. 그날 밤 파도가 다시 부드럽게 흔들렸다. 그 속에서 희미하게 들려오는 음성. 이제 나는 없다. 그러나 모든 소리가 나이니 세상은 나를 부르지 않아도 되리. 그녀의 자비는 완전히 세상과 하나가 되었다. 그건 부처님의 가르침, 무아의 완성이었다. 바다는 노래했다. 고통의 노래가 아니었다. 삶의 노래였다. 그 노래는 멈추지 않았다. 왜냐하면 세상은 여전히 살아 있었고, 살아있는 한 들음은 계속될 것이기 때문이다. 제 18장 고통의 메아리가 노래가 되다. 바다는 여전히 출렁이고 있었다. 하지만 그 출렁임에는 이제 두려움이 없었다. 모든 파도는 서로의 울음을 품고 있었고 그 울음이 곧 노래가 되어 흐르고 있었다. 사람들은 깨닫지 못했지만 세상은 조금씩 바뀌고 있었다. 어머니는 아이의 울음에서 위안을 들었고 노인은 자신의 숨소리에서 삶의 의미를 찾았다. 한 병자는 통증 속에서도 누군가 자신을 듣고 있다는 안도감을 느꼈다. 그건 관세음보살이 다시 태어난 것도 어딘가에서 기적을 일으킨 것도 아니었다. 그녀의 들음이 세상 속으로 완전히 흩어져 모든 생명 안에서 다른 소리로 울리고 있었던 것이다. 하늘 위로 바람이 흘렀다. 그 바람이 바다에 닿자 물결 하나가 일어났다. 그 물결이 부딪힌 암초에서 낮고 긴 울림이 터져 나왔다. 그건 고통의 메아리였다. 누군가의 이름, 누군가의 절망이 만들어낸 파동이었다. 그러나 그 소리는 이내 또 다른 물결과 부딪히며 부드러워졌다. 괜찮다. 너는 혼자가 아니다. 바다가 속삭이고 있었다. 고통이 노래로 바뀌고 있었다. 그녀의 자비는 이제 말이 아니었다. 그건
공명이었다. 모든 생명은 서로의 울음을 듣고 그 울음을 자신 안에서 다시 노래로 변환했다. 세상은 여전히 눈물로 가득했지만 그 눈물은 더 이상 절망의 징표가 아니었다. 그건 자비의 씨앗이었고 연결의 언어였다. 그녀는 이제 보이지 않았다. 그러나 그녀의 들음은 바다, 바람, 사람의 숨속에 남아 있었다. 어느 날 한 아이가 아버지를 잃고 울었다. 그 울음이 바다에 닿았다. 그 순간 멀리 떨어진 한 여인의 가슴이 미세하게 떨렸다. 그녀는 이유도 모른 채 눈을 감았다. 그리고 조용히 중얼거렸다. 누군가의 울음이 들린다. 부디 그 울음이 멈추지 않기를. 그녀의 말은 기도이자 응답이었다. 그 순간 그 아이의 울음이 천천히 잦아들었다. 눈물이 멈춘 자리에 작은 숨소리가 피어났다. 그 숨이 노래가 되었다. 세상은 그렇게 변해가고 있었다. 이제 고통은 사라지는 것이 아니라 다른 고통과 맞닿아 새로운 소리로 변하는 순환이 되었다. 그건 부처님이 말씀하신 연기의 소리였다. 모든 것이 서로를 일으키고 서로를 울리며 함께 살아간다는 진리. 그녀의 들음은 이제 연기의 리듬이 되었다. 모든 슬픔이, 모든 희망이 하나의 곡으로 이어졌다. 어느 노승이 산중에서 명상하며 속삭였다. 이 세상은 울음으로 시작했으나 그 울음은 곧 노래가 되리라. 그의 말이 바람에 실려 흘러갔다. 그 바람은 강을 지나 들판을 지나 바다로 향했다. 그 바다 위에서 무수한 물결이 동시에 흔들렸다. 그건 고통의 메아리들이 하나의 박자로 맞춰지는 순간이었다. 그녀의 자비가 드디어 완성되고 있었다. 그날 밤 달빛이 바다 위에 부서졌다. 그 빛 속에서 누군가의 미소가 잠시 스쳤다. 그녀였다. 아니, 더 이상 그녀가 아니었다. 그건 세상 그 자체였다. 고통은 나누어질 때 사라지고 자비는 들려질 때 피어난다. 그 목소리가 바다에 울렸다. 그 울림이 세상을 감싸며 모든 존재가 같은 음으로 떨리기 시작했다. 그 떨림은 멈추지 않았다. 그건 세상의 심장박동, 자비의 맥박이었다. 그날 이후 세상은 완전히 변했다. 고통은 여전히 있었지만 그 고통은 더 이상 침묵하지 않았다. 그건 살아있음의 증거이자 함께 있음의 약속이었다. 바다는 그 약속을 노래하고 있었다. 제 19장 생명의 바다. 끝없는 들음. 바다는 한없이 넓었다. 끝을 알 수 없었고 시작 또한 보이지 않았다. 그녀의 자비가 완전히 녹아든 바다는 이제 하나의 생명처럼 숨 쉬고 있었다. 그 숨결이 파도가 되고 그 파도가 노래가 되었다. 그 노래는 멀리서도 들을 수 있었다. 그러나 귀로 듣는 것이 아니었다. 마음으로 느껴지는 떨림이었다. 그 떨림은 땅을 지나 사람의 가슴 속으로 흘러들었다. 그리고 그 가슴 속에서 또 다른 노래로 피어났다. 그건 생명의 순환이었다. 한 여인이 병든 어머니의 손을 잡고 있었다. 어머니는 숨이 가늘었고 눈은 이미 멀어 있었다. 그녀는 속삭였다. 엄마, 들리세요? 그때 바깥에서 파도 소리가 들려왔다. 작고 부드러운 물결의 숨결이었다. 그 소리가 두 사람의 손끝을 타고 흘렀다.
그녀는 눈을 감았다. 어머니의 마지막 숨이 파도에 실려 나갔다. 그녀는 눈물을 흘리지 않았다. 그저 조용히 말했다. 이제 엄마는 바다가 되었구나. 그녀의 말이 파도에 닿았다. 그 파도가 바다 한가운데로 번졌다. 그곳에서 작은 빛이 피어났다. 그건 한 생명이 사라진 자리에 새로운 들음이 태어난 순간이었다. 세상은 그렇게 돌고 있었다. 하나의 고통이 다른 생명을 깨우고 하나의 죽음이 또 다른 들음을 피운다. 그녀의 자비가 녹아든 바다는 그 순환의 심장처럼 뛰고 있었다. 모든 생명의 소리가 그 안에 있었다. 인간의 울음, 짐승의 외침, 바람의 숨결, 나무의 흔들림, 모두가 하나의 노래로 이어졌다. 그녀의 들음은 이제 세상 전체의 청각이 되어 있었다. 하늘에는 새가 날고 있었다. 그 날갯짓이 바다의 표면을 스쳤다. 그 순간 작은 물결 하나가 일었다. 그 물결이 수많은 파도 속에 스며들며 다시 바다로 녹았다. 그건 아주 작은 움직임이었지만 그 안에 온 생명의 진동이 담겨 있었다. 그녀는 그 떨림을 느꼈다. 아니, 이제 그녀는 느끼는 존재가 아니라 그 떨림 자체가 되어 있었다. 생명이여, 그대의 울음은 노래이고 그대의 노래는 다시 생명으로 돌아가리. 그녀의 목소리가 들린 것도 어디선가 울린 것도 아니었다. 그건 바다 그 자체의 속삭임이었다. 밤이 찾아왔다. 달빛이 다시 바다 위를 비췄다. 그 빛은 파도 위에서 부서지고 그 부서짐은 또 하나의 소리가 되었다. 고요 속에서도 수많은 목소리가 있었다. 그건 끝없는 들음이었다. 멈추지 않는 자비의 호흡. 생명과 생명 사이를 이어주는 맥박. 그녀의 들음은 이제 시간도 공간도 초월했다. 그건 부처님의 말씀이었다. 들음이 끊어지지 않으면 자비 또한 사라지지 않는다. 그녀는 그 말씀 속에서 완전히 녹아들었다. 더 이상 이름도 형체도 없었다. 오직 흐름만이 남았다. 그 흐름이 곧 자비였고 그 자비가 곧 생명이었다. 그날 새벽 한 스님이 절 앞의 연못에서 물을 길었다. 그 물 안에서 아주 희미하게 들려오는 소리. 그건 바다의 노래였다. 그는 고개를 숙이며 말했다. 부처님, 이 물이 곧 자비이군요. 그 말이 바람에 실려 멀리 흘러갔다. 그리고 누군가의 꿈속에 닿았다. 그 꿈속에서도 파도가 노래하고 있었다. 그녀는 이제 어디에도 없고 모든 곳에 있었다. 그녀의 자비는 끊어지지 않는 노래로 세상 모든 생명 속에서 울리고 있었다. 나는 듣는다. 그리고 들음은 끝이 없으리. 제20장 침묵 속의 깨달음. 바다는 고요했다. 아무 소리도 들리지 않았다. 파도조차 멈춘 듯했고 하늘조차 바람 한 줄기 없었다. 그러나 그 고요 속에는 무언가가 있었다. 그녀는 이제 형체가 없었다. 그러나 있음의 흔적이 바다와 공기 사이에 부유하고 있었다. 그건 들리지 않는 들음, 형체 없는 존재의 울림이었다. 그녀의 자비가 흩어진 지 오래였지만 세상은 여전히 그 울림을 기억하고 있었다. 한 노승이 새벽의 절 마루에 앉아 있었다. 그는 아무 말도 하지 않았다. 눈을 감고 숨을 들이마셨다. 그 숨소리 하나가 바다로 향했다. 그 바다가 다시 그 숨을 되돌려 주었다. 스승의 숨과 바다의 숨이
서로 맞닿는 순간 노승의 눈에서 눈물이 흘렀다. 이 침묵이 들음이었구나. 그는 깨달았다. 말하지 않아도 모든 존재가 이미 말하고 있다는 것을. 그녀의 자비는 이제 침묵의 형태로 세상에 머물렀다. 사람들이 기도할 때, 바람이 멈출 때, 밤이 깊어질 때, 그녀의 들음은 가장 선명하게 느껴졌다. 그건 아무 말도 없는 자리에서 피어나는 깊은 공감의 빛이었다. 그녀는 속삭였다. 고요는 끝이 아니다. 모든 소리가 돌아가는 집이니라. 그녀의 목소리는 바람과도 같았고 빛과도 같았다. 보이지 않지만 모든 것을 스며들게 했다. 한 아이가 고요한 새벽에 눈을 떴다. 그는 아무 소리도 들리지 않는데 마음이 따뜻했다. 마치 누군가가 자신을 조용히 안고 있는 듯했다. 그건 자비의 침묵이었다. 어떤 어머니는 기도 중 갑자기 눈을 감고 숨을 멈췄다. 그 짧은 정적 속에서 모든 슬픔이 사라졌다. 그녀의 마음 속에서 단 한 가지 소리만 울렸다. 괜찮다. 그건 관세음 보살이 아니었다. 그녀의 마음 안에서 스스로 울린 목소리였다. 그녀의 들음은 이제 완전히 침묵으로 바뀌었다. 그 침묵 속에는 모든 생명의 진동이 있었다. 그 진동은 공명처럼 퍼져 온 세상을 감싸고 있었다. 그녀는 속삭였다. 깨달음이란 모든 것을 멈추게 하는 것이 아니라 모든 소리가 서로 쉬게 하는 것이다. 그 순간 세상의 모든 소리가 멈췄다. 울음도, 노래도, 바람도, 물결도 모두 하나로 합쳐져 오직 숨 하나만 남았다. 그 숨은 부드럽고 따뜻했다. 그건 부처님의 숨이었다. 자비와 들음, 고통과 평화가 한 호흡 안에 있었다. 그녀는 마지막으로 말했다. 침묵이여, 그대가 곧 자비의 완성이다. 그날 밤 세상은 아주 고요했다. 그러나 그 고요 속에서 누구나 느낄 수 있었다. 자비는 여전히 흐르고 있었다. 말 없이, 소리 없이, 그러나 확실히 그건 들리지 않는 노래였다. 세상의 끝에서 들려오는 깨달음의 침묵이었다. 제 21장 자비는 흐르고 나는 사라진다. 하늘과 바다의 경계가 사라졌다. 빛과 어둠의 구분도 없었다. 그녀는 그 안에 있었다. 그러나 이제 자신이 누구인지조차 몰랐다. 그녀의 이름은 바람에 섞였고 그녀의 목소리는 물결에 녹아 있었다. 그녀는 더 이상 관세음이 아니었다. 그녀는 그저 흐름 그 자체였다. 세상은 여전히 움직이고 있었다. 사람들은 울고 웃고 태어나고 죽고 있었다. 그러나 그 모든 흐름 속에서 한 가지가 변해 있었다. 고통이 이제는 사라지지 않았다. 대신 고통이 자비의 길을 만들고 있었다. 어느 아이가 넘어져 울었다. 그 울음이 바람을 흔들었다. 바람이 지나가며 한 노인을 스쳤다. 노인은 잠시 멈추고 그 울음을 들었다. 그 순간 노인의 마음 속에서 오래 묻어둔 슬픔이 녹아내렸다. 그는 속삭였다. 누군가 울고 있구나. 나도 울 수 있겠구나. 그의 눈에서 흐른 눈물은 강으로 떨어져 바다로 흘렀다. 그 물결 속에서 그녀의 자비가 조용히 흔들렸다. 그녀의 자비는 이제 형체 없는 움직임이었다.
누군가의 손길 속에 있었고 누군가의 숨결 속에 머물렀다. 누군가 슬픔을 나눌 때 그곳에 그녀가 있었다. 누군가 타인을 위해 조용히 눈을 감을 때 그곳에서도 그녀가 있었다. 그녀는 존재하지 않았지만 모든 존재 속에 있었다. 그녀는 속삭였다. 나는 사라졌으나 자비는 흐른다. 그 말은 바람에 닿았다. 그 바람이 나무를 스쳤고 그 나무가 떨어뜨린 잎이 강물 위를 흘렀다. 그 강물은 바다로 흘러들어가며 그녀의 미소를 닮은 물결을 만들었다. 사람들은 더 이상 그녀의 이름을 부르지 않았다. 하지만 어딘가에서 바람이 불면 모두가 느꼈다. 그 바람 속에 누군가의 자비가 흐르고 있음을. 그녀의 사라짐은 끝이 아니라 시작이었다. 그녀는 더 이상 구제자가 아니었다. 세상 그 자체가 자비로 변한 것이다. 그녀의 마지막 기억이 바닷속을 지나갔다. 그건 한 줄기 빛이었다. 그 빛이 파도에 닿자 바다가 부드럽게 흔들렸다. 그 흔들림은 기도와 같았다. 슬픔도 기쁨도 아닌 그저 살아있음의 감사였다. 그녀의 목소리가 마지막으로 들렸다. 모든 것은 흘러간다. 그러나 자비는 흘러가며 머문다. 머물며 다시 흘러간다. 그 말과 함께 그녀의 존재는 완전히 사라졌다. 그러나 바로 그 순간 세상의 모든 생명이 동시에 숨을 들이마셨다. 그 숨 속에 그녀의 온기가 있었다. 그녀는 사라졌지만 세상은 더 따뜻해졌다. 바다는 다시 고요했다. 그러나 그 고요 속에는 수많은 생명의 노래가 미세하게 울리고 있었다. 그건 자비의 찬양, 들음의 마지막 메아리였다. 그녀는 더 이상 누구가 아니었다. 그녀는 흐름이었다. 그 흐름이 곧 부처님의 말씀, 무아의 완성이었다. 그날 새벽, 한 젊은 스님이 바다를 향해 합장했다. 그는 아무 말도 하지 않았다. 그저 눈을 감고 숨을 들이마셨다. 그 순간, 그의 마음 속에서도 바람이 불었다. 그 바람이 속삭였다. 자비는 흐른다. 그는 미소 지었다. 그 미소가 바다에 비쳤다. 그 물결이 잔잔히 퍼져나갔다. 그리고 세상은 다시 하나의 들음으로 고요히 이어졌다. 제 22장 파도는 멈추지 않는다. 바다는 여전히 흔들리고 있었다. 그러나 그 흔들림에는 이제 주인이 없었다. 그건 바람 때문도 달빛 때문도 아니었다. 그냥 자비의 숨결이 스스로 흐르고 있는 것이었다. 그녀는 사라졌지만 그녀가 남긴 자비는 세상의 맥박이 되었다. 파도는 밀려오고 다시 밀려나갔다. 그건 단순한 움직임이 아니었다. 누군가의 고통을 안고 와 누군가의 희망으로 돌아가는 순환이었다. 어느 날 한 아이가 바닷가에 앉아 있었다. 그는 모래를 쥐고 파도를 바라보았다. 파도가 밀려올 때마다 그는 물었다. 왜 자꾸 와요? 그러자 바다의 소리가 답했다. 누군가가 아직 울고 있기 때문이다. 그럼 언제 멈춰요? 누군가가 그 울음을 안아줄 때 아이의 눈이 커졌다. 그는 잠시 생각하다가 손을 내밀었다. 그 손끝에 파도가 닿았다. 그 순간 아이의 마음속에 작은 빛이 스며들었다. 바다는 말했다. 그대가 들었구나. 아이의 눈에 눈물이 맺혔다.
그건 슬픔이 아니라 세상과 이어진 증거였다. 그날 저녁, 아이의 손끝에서 시작된 작은 파동이 멀리 퍼져나갔다. 그 물결은 도시의 길 위를 지나 한 사람의 발끝에 닿았다. 그 사람은 고개를 들었다. 바람이 불고 있었다. 그는 이유도 모른 채 조용히 가슴을 쓸어내렸다. 이상하다. 지금 누군가 나를 듣고 있는 것 같아. 그는 그날 밤 오랫동안 잠들지 못했다. 그의 마음속에서 잔잔한 물결이 흔들리고 있었다. 그건 관세음보살의 들음이 세상을 돌며 이어지는 자비의 파동이었다. 어디에선가 누군가가 울면 그 울음은 파도가 되어 다른 이의 마음에 닿았다. 그리고 그 사람의 한숨이 다시 다른 일을 일으키는 노래가 되었다. 그건 끊임없는 연결이었다. 파도는 결코 멈추지 않았다. 왜냐하면 세상은 여전히 살아있고, 살아있다는 건 곧 듣고 울고 나누는 것이기 때문이다. 그녀의 이름은 이제 아무도 부르지 않았다. 하지만 바다의 모든 물결은 그녀의 이름을 속삭이고 있었다. 관세음은 사라졌으나 자비는 흐른다. 그 말이 바다의 리듬이 되었다. 그 리듬이 바람을 타고 사람들의 숨결 속으로 스며들었다. 사람들은 가끔 이유 없이 눈을 감고 잠시 가슴이 따뜻해지는 걸 느꼈다. 그건 누군가의 고통을 자신도 모르게 함께 느끼는 순간이었다. 그때 바다는 조용히 속삭였다. 이것이 들음이요. 이것이 자비이니라. 세월이 흘러 도시가 변하고 산이 사라져도 바다는 여전히 노래하고 있었다. 그 노래는 부드럽고 낮았다. 그건 세상의 맥박이었다. 울음도 기쁨도 모두 그 파도의 일부였다. 삶과 죽음, 시작과 끝, 모두가 하나의 물결로 이어졌다. 그녀가 남긴 마지막 말이 그 파도 속에 여전히 울리고 있었다. 나는 사라졌으나 자비는 흐르고 파도는 멈추지 않는다. 그날 밤 달빛이 다시 바다를 비췄다. 파도는 조용히 부서지며 수천 개의 작은 별빛으로 흩어졌다. 그 빛 하나하나에 누군가의 고통이, 누군가의 사랑이, 그리고 누군가의 자비의 숨결이 있었다. 바다는 그렇게 노래했다. 파도는 멈추지 않는다. 그건 관세음보살의 마지막 교훈이었다. 제 23장 세상의 모든 소리를 품은 자비. 세상은 다시 움직이고 있었다. 파도는 밀려오고 바람은 불었으며 아이들은 울고 노인은 웃었다. 이 모든 소리가 뒤섞여 하나의 커다란 울림을 만들고 있었다. 그 울림은 단순한 소음이 아니었다. 그건 생명의 합창이었다. 그녀는 사라졌지만 그녀의 자비는 세상 그 자체로 남아 있었다. 어디선가 종이 울리면 그 소리는 강을 타고 바다로 흘렀다. 어디선가 누군가의 웃음이 터지면 그 웃음은 구름에 닿아 햇살이 되었다. 그리고 어딘가의 울음은 새의 울음이 되어 하늘로 올랐다. 모든 소리가 서로를 품고 서로를 울렸다. 세상은 이제 하나의 거대한 청음이었다. 그녀의 들음은 사라진 것이 아니라 세상의 청각이 되어 있었다. 바람은 듣고 있었고 바위도 듣고 있었으며 별조차 고요히 세상의 울음을 들었다. 모든 존재가 듣고 모든 존재가 말하고 있었다. 그들 사이에는 더 이상 구분이 없었다. 그건 듣는 자와 말하는 자의 경계가 사라진 완전한 자비의 세계였다. 한 노승이 물었다. 스승이여,
부처님은 어디에 계십니까? 그의 스승은 조용히 미소 지었다. 그리고 손가락으로 땅을 가리켰다. 저기 개미가 지나가고 있구나. 노승은 고개를 끄덕였다. 개미가 바위 위를 걸어가면에는 미세한 소리. 그 안에서 그는 부처님의 목소리를 들었다. 그건 멀리 있는 위대한 존재의 말씀이 아니라 세상 그 자체의 숨결이었다. 그녀는 그 숨결 속에서 다시 미소 지었다. 형체는 없었지만 그 미소는 파도의 끝에서 빛나고 있었다. 그녀의 목소리가 바람을 타고 흘렀다. 모든 소리가 부처님의 말씀이다. 들을 줄 아는 마음이 곧 깨달음이다. 그 말은 번개처럼 빠르지 않았다. 물결처럼 천천히 그러나 깊게 스며들었다. 그 말이 지나간 자리마다 풀잎이 흔들렸고 사람들의 마음이 잔잔히 떨렸다. 도시의 한복판에서 한 노숙자가 혼잣말처럼 중얼거렸다. 괜찮다. 오늘도 살아있네. 그 말은 공중에 흩어졌지만 누군가의 귀에 닿았다. 그는 이유 없이 눈물이 났다. 왜인지 모르게 따뜻했다. 그건 들림이었다. 들림은 곧 자비였다. 이제 세상의 모든 소리가 자비의 울림이 되었다. 바람의 울음도, 사람의 탄식도, 심지어 침묵조차도 그 안에는 살아있음의 사랑이 있었다. 그녀는 속삭였다. 나는 사라졌으나 세상이 나를 대신해 듣고 있구나. 그녀의 말이 끝나자 하늘이 밝아졌다. 구름 사이로 빛이 스며들었다. 그 빛이 바다 위로 떨어져 수천 개의 파도를 반짝이게 했다. 그 빛 하나하나가 누군가의 마음 속에 울림이 되어 닿았다. 그날 밤 세상은 조용했지만 모든 생명이 함께 숨을 쉬고 있었다. 사람들의 숨결, 나무의 흔들림, 바람의 속삭임. 그 모든 것이 자비의 노래였다. 그녀는 마지막으로 속삭였다. 모든 소리를 품을 때 들음은 완성된다. 들음이 완성될 때 부처의 마음은 세상 속에 머문다. 그 말과 함께 그녀의 자비는 더 깊은 곳으로 스며들었다. 바다 밑으로, 땅 속으로, 사람의 마음으로. 이제 자비는 세상의 심장이 되어 있었다. 그 심장이 뛰는 한 세상은 계속 살아 있었다. 그리고 그 뛰는 리듬이 바로 관세음보살의 노래였다. 제24장 바다의 노래 다시 시작되는 들음. 새벽이었다. 어둠이 바다 위에서 천천히 걷히고 있었다. 긴 밤을 지나온 물결들은 잠든 듯 고요했다. 하지만 그 고요 속에서도 세상은 숨 쉬고 있었다. 바람이 불었다. 그 바람이 바다의 표면을 스쳤다. 잔잔한 물결이 일어났다. 그리고 아주 미세한 소리가 들렸다. 그건 누군가의 목소리였다. 들리고구나. 그 목소리는 바다에서 일어나 하늘로, 산으로, 그리고 사람들의 마음으로 흘러갔다. 그건 오래전 관세음보살이 처음 들었던 세상의 울음이었다. 하지만 이번엔 달랐다. 그 울음 속에는 더 이상 절망이 없었다. 그건 슬픔 속에서 피어난 감사의 울음이었다. 어느 마을의 아이가 바닷가에서 조개 껍질을 귀에 대고 있었다. 그 안에서 파도 소리가 났다. 아이는 미소 지었다. 엄마, 바다가 노래해요. 어머니는 잠시 손을 멈추고 그 아이의 눈을 바라보았다. 그녀도 들었다. 그 소리 속에
세상에 수많은 숨이 섞여 있었다. 울음도, 웃음도, 기도도, 한숨도. 그 모든 것이 하나의 노래가 되어 있었다. 바다는 이제 관세음보살의 모습이 아니었다. 그녀는 완전히 흩어져 있었다. 그러나 그 흩어짐이 곧 완전한 존재였다. 모든 물결이 그녀였고 모든 고요가 그녀의 숨이었다. 파도는 속삭였다. 나는 흘러가지만 나를 들은 자는 나와 함께 흐른다. 산속의 작은 절. 한 노승이 새벽 예불을 마치고 고요히 합장했다. 그의 귀에는 아무 소리도 들리지 않았다. 하지만 그의 마음 속엔 온 세상의 노래가 울리고 있었다. 그는 조용히 중얼거렸다. 이 세상이 곧 법음이구나. 들음이 곧 깨달음이구나. 그 순간 절 뒤편의 대나무 숲이 흔들렸다. 바람 한 줄기가 지나가며 잎사귀들이 사각사각 소리를 냈다. 그건 바람의 노래이자 세상의 기도였다. 그날 밤 바다에 다시 달이 떠올랐다. 은빛 달빛이 파도 위를 천천히 흘렀다. 그 빛이 물결 하나하나에 닿을 때마다 세상의 수많은 생명이 그 안에서 반짝였다. 그건 영혼의 미소였다. 그건 자비의 파문이었다. 그리고 그 모든 소리가 다시 하나의 목소리로 합쳐졌다. 자비는 들음이요. 들음은 다시 자비가 된다. 이제 바다는 더 이상 울지 않았다. 그러나 그 침묵이 오히려 더 깊었다. 그 침묵 속엔 모든 소리가 들어 있었다. 그건 완전한 고요, 완전한 울림이었다. 그 고요의 중심에서 관세음보살의 미소가 피어났다. 그 미소는 말없이 세상에 흘렀다. 그리고 그 미소가 다음 생의 한 존재에게 닿았다. 그 존재는 아직 태어나지 않았지만 이미 듣는 자였다. 그렇게 자비는 다시 한 생명 안에서 깨어났다. 그 생명은 언젠가 고통을 보고 그 고통을 들을 것이다. 그 들음이 자비로 변할 것이다. 그 순간 바다의 노래는 다시 시작될 것이다. 하늘과 바다가 하나로 녹았다. 바람과 물결이 같은 호흡으로 숨을 쉬었다. 그 속에서 세상은 조용히 빛나고 있었다. 그건 시작도 끝도 없는 이야기. 들음에서 자비로, 자비에서 다시 들음으로 이어지는 부처님의 무한한 순환의 노래였다. 세상의 모든 소리가 부처의 마음이요. 부처의 마음은 다시 세상 속에서 울린다. 그러니 들으라. 모든 소리는 너를 부르고 있다. 그 말이 바다 위에 스며들며 마지막 물결이 빛으로 피어올랐다. 그 빛은 이윽고 사라지며 새로운 파도를 예고했다. 그 파도 속엔 또 다른 이야기의 시작이 있었다. 그리고 그 이야기는 언제나처럼 이렇게 속삭일 것이다. 이것이 자비의 노래이며 이것이 세상의 들음이다. 관세음보살, 바다의 노래, 완결.